네, 여러분 안녕하세요. 블루레몬입니다. 오늘은 조커님과 함께 랜덤무기 전쟁을 해볼 건데요. 조커님 이제 말하세요. 안녕하세요, 조커입니다. 오늘은 제가 블루레몬님과 같이 하는 랜덤무기 전에 재밌겠네요. 네, 시간은 누르고 바로 접니다. 자, 제가 읽을게요. 얼티메이트 킹의 레몬이의 3.0 상자를 부숴서 능력을 고르세요. 예. 고르고 싸우세요. 부순 상자는 흑요석 위에 설치하세요. 이 안에서 싸우지 마세요. 능력 97개, 특수능력 4개, 특수능력 이미 맵에 숨겨져 있습니다. 여러분, 전 이걸 해봐서 특수능력을 알아요. 나가면 다시 들어올 수 없고, 난이도 어렵게 설정, 별점 댓글 많이 달아주세요. 그리고 내가 참고로 말할 거 있어. 뭐? 있잖아, 능력을 우리 둘이 싸웠어. 예. 그 채팅에 1대1 치고, 총 우리가 이게 한 30판을 할 거야. 30판? 좀 많이 할 거야. 그리고 만약에 막 우리들이 싸워서 내가 널 죽였어. 그럼 내가 네 템 먹고 저기 강이 있거든. 강에. 네. 저 강에서 갑옷을 먹고 익사하면 돼. 그리고 그 강에 있는 템을 먹으면 안 돼. 오케이? 오케이. 그리고 나가서 이제 상자를 부셔. 밑에 네. 한 개만 부셔. 한 개. 그게 줘야지. 그냥 상대방. 상자 부셔. 능력 골라. 지가 하고 싶은 거. 님은 다 알잖아요. 사기 아니야? 아니 다 몰라 이거. 몰라. 이거 해봤다며요. 이거 해봤는데 이거 다 알면 초등력자지. 이걸 어떻게 다 해요? 일단 상자 부신 거는 흑요석 위에 설치해. 뭐지? 나 능력은 종이 적혀있거든. 말하기. 난 서포터래. 스타준. 서포터? 미침. 서포터래. 서포터. 포션 먹밖에 없어. 쓰레기야? 어떻게 설치하라고? 흑요석 위에. 부신 흑요석 위에. 방어 2. 나와. 방어 2. 기다려. 나 다 가고 있고. 1층에 문 있거든. 나와. 여러분, 저 이긴 것 같아요. 여러분, 저 이제 힘내주세요. 여러분 때문에 힘이 나는군요. 힌트 가르쳐줄까? 뭐? 투명, 피해 강화 2, 즉시의 보호, 화염저항, 화염저항. 신속, 점프 강화, 덤벼. 나오면 바로 시작. 발라 135? 그거 화염이야. 네. 타 죽으세요. 화염저항 있어. 그래요? 빨리 나와. 나왔어? 예. 준비 시작. 님은 뭐부터 해져 있어요? 저요? 네. 잠마 제 사기인 것 같아. 날카 탈광물 써야겠다. 투명 먹었죠? 네. 쟤 짱 무섭네. 저기 있네. 저기 있다. 뭐하냐, 나 이미 도망쳤는데. 아하. 신속 투라니까? 점프가 투라니까? 자, 기방은 잘합니다. 캠파이어. 야, 막 불태우지 마라. 오지 말라는 경계선이다. 또 뿌렸어? 응. 포션 다 썼어. 엠블럼인가? 엠블럼 파이어! 난 점프 강화했다는 사실을 잊지 마려구나. 어디 있지? 저기 있다. 쏘! 도망쳤지로. 무빙 천재. 무빙 천재는 무슨. 아이씨. 나와. 치사하게 하지 말고. 피 달긴 담? 안 달아. 안 달아요. 저 보호팔이, 저기 있다. 저 물에 빠졌는데? 소리 들렸는데? 버니비술. 뭐 어디다 쏘는 거야, 니? 보이세요? 아니, 나 지금 그 산 밑에 있는데.
근데 저 화염 몇이세요? 뭐요? 화염. 화염? 네. 화염 없어요. 없어요? 날- 화염 괜히 먹었네. 금검에다가 날카로움 1이랑 타격반동 1인데. 저는 날카 V 바라 135도 있고 그다음에 발화 X 날카 V II LL 야, 그 정도의 사기템을 갖고 있으면 난 닐 못 이긴다. LL 난 님을 못 이겨요, 그 정도로. 저 죽여요. 어디 있는데요? 에이씨, 죽여라. 어디 있는데? 안 보여. 갈게요. 보지 마시고, 그거. 지금 지라면서 어디 있는지 알아야죠. 맞죠? 님은 또 어디 갔어요? 네, 저 나무 위에 있어요. 자, 잠깐만요. 해만 캠프파이어 죽으세요? 빨리 죽여달라고요. 어딨어? 여기 있다고요. 여기 이 아저씨야. 저기 있다. 여기 이 아저씨야. 아씨. 여기 이 아저씨야. 놀리지 마. 여기라고 이 아저씨야. 움직여야지. 야, 그냥 나와. 투명한 풀고. 우유가 없어. 우유 없어. 그럼 투명한 몇 분인데? 어? 이거 몇 분인데? 믹서 펀치도 있었네? 4분. 4분이야? 지금? 때리지 말고. 야, 때리지 말라고. 죽여달라고 그러니까. 여기 그래, 있다고. 때려. 칼 들고 있다고. 네 옆에 이 바보야. 네 뒤에 여기. 씨. 때리지. 한심하다. 자, 이제 그 템을 먹고 바다에 가서 익사하세요. 근데 몇 분이냐? 야, 근데 나 뭐길래 2방이냐? 3방인가? 저 맨몸이니까요, 봐, 아저씨. 근데 왜 맨목이야? 투명이니까. 내가 치고 있어. 닌 그냥 죽으면 돼. 자, 저 발라요? 죄송한데. 발레요. 아니, 그냥 님이 치세요. 저는 쳤는데요? 아니, 그거 말고, 이씨. 채팅. 채팅? 바보, 씨. 아유, 저 빠가. 여러분, 제가 이긴 것 같죠? 그쵸? 왜? 뭐 뽑았어? 아직 모르는 거야. 뭐 뽑았어? 드래곤볼, 잘은. 조사여 인간, 초사연이야? 화염파, 에너르기파, 원기호, 초사여인 2, 초사여인 3, 초사여인. 이런 조커 나는 은빨 가. 조커 은빨 간다. 조커 은빨 간다. 뭐야? 방어 2에다. 또 방어인데? 뭐? 왜 금발 줬죠? 날카 X 바라 15. 날카로움 X 바라 2 타격 반도. 그래 무한임. 무자림. 날카 35, 날카 35. 맞다. 히드라. 원기호 날카 35, 히드라야. 이게 에너르기파 날카로움 15, 하여 나 타격방동 6, 일단 해요. 화염파 날카로움 이게 4, 물에 들어가지 말기. 발화 3 타격방동 조용하세요. 원, 조용하세요. 초사여인 갓! 조용하세요. 때리지 않게요. 통역입니다. 자, 3, 초사여인 갓 2, 뭐야? 1, 고. 그리고 참고로 어, 속도 2, 점프 하나 2, 힘 2, 덤벼. 말하다가 죽습니다. 원기호 간다. 원교 그거 그 활이지. 아니, 뭐야? 그거 숨으면 되겠네. 뭐길래 존나 저거 왜 이렇게 세? 날카 35라니까 그래. 물에 들어가세요. 네, 물에 들어가서 킬 칠게요. 네, 물 들어갔어요? 1대1 쉬세요. 물 들어갔어요? 치고 있어요. 나 자살했네. 나. 드래곤볼이 걸리다니. 뭔가 좀 좋지 않은 것 같은데. 벌써 뭐지? 아이스 바인더라는데. 좋은 무기 뭐예요? 잠시만, 이게 뭐야? 아이스 에이지, 날카로운 파이브 타워. 아이스 에이지! 아니, 이름이 아이스 바이더인데 왜 아오키지 스킬이 있을까? 그리고 프로스트라고 날카로운
7인데. 그리고 신속의 포션이 몇 개야 이거? 26개 있어. 근데 그럼 2개 쓸 수 있네. 그리고 아이스 스워드 날카로움 2. 그리고 속도 저하랑 관우 걸렸어요, 저. 속도 저하가 있어. 전 관우 걸렸는데요, 관우. 관우 꽤센것 같은데? 나 뭐길 계속 인챈트만 걸리냐? 빨리 나오세요. 아, 좀 이따 영상 또 한 번 끊어야겠네. 이 편. 아, 좀 이따입니다. 날카 100. 아, 경고 100. 아, 날카 X 바로. 경고 100이 내구성인 걸로 알고 있는데 난. 알아요. 근데 이렇게 불러야 적혀요. 빨리 나와. 아, 야, 밥 먹은지. 오케이. 님 신속 제가 2번씩 쓸 수 있다 했죠. 저 네. 이건 뿌리는 게 아니라 마시는 거라서 한 개씩 따라요. 네. 빨리 나오세요. 나왔어요. 준비 시작. 로스트 바이드. 지금 득점이다. 브로스트 바인드. 오지마. 진격전이다. 아 뭐야 이거 마시는 것도 한 번 쓰면 이렇게 되네. 몰랐어요? 아이스 에이지. 아이스 에이지. 브로스트. 나 관우, 저 관우예요. 아이스 스워드. 아이스 스워드. 아유, 약한 거. 왜 다구만? 니보다 마크 제가 더 잘해요. 근데 싸우는 건 제가 더 잘해요? 아니요. 제 템이 구린 거예요. 왜 보여? 보여요? 템이 구린 거 맞죠? 예, 그건 인정한다. 실력은 제가 더 좋은데 여러분 실력은 제가 확실히 더 좋은데 무기발. 지금 조커님은 무기빨로 이겼습니다. 저를. 완전 무기빨이에요. 아니 조커님은 좀 운이 좋더라고요. 진짜 운빨이 좋아서. 조커님 뭐야 이거? 터미네이터 프로토타입. 그거 픽셀건 아니야? 인챈트 뭐지? 그거 이죠? 방어 10인데. 방어 10이야? 전부 다. 방어 40초. 저다. 그리고 무거운 타격 날카로움 3 발화 1 타격 반동 그리고 비크러쉬 붐 날카로움 7 발화 10 타격 반동 10 타격 1 날카로움 5. 조거이. 이거 오타입니다. 아, 2대2 갈 것 같은데? 나 진짜 조커의 힘을 보여주세요, 조커님. 네, 조커의 힘 보여드리겠습니다. 우리 좀 이따 영상 한번 끊어야 된다. 지금 끊자. 나와라. 네, 지금 다 뽑았으니까 끊도록 하죠. 여러분 일단 1편 랜덤무기 전쟁 1편 여기서 마치도록 할 거예요. 그럼 2편에서 봐요. 뿅.